우와, 제주도다! 우와, 여기도 진짜 멋있다! 무정! 포레버! 흐르렀다! 자두가 제주에 왔또! 됐잖아, 윤석아. 나는 네가 정말 좋은데. 윤석이가 전복이랑 그새 꽤 친해진 모양이더라. 난 내일 못 갈 것 같다. 윤석돌! 우리 무정이 여기까지는 아니라고 생각한다. 유빈! 우와, 윤석아! 돌하르방으로 변해버린 사람들? 먼 옛날의 비극이 다시 시작되다니. 포리가 풀려나버렸습니다! 그분들을 돌로 만들고 있다구요! 엄마! 엄마! 명란히어로 자두의 판타스틱 어드벤처! 얘들아, 도와주가 봐. 하르방의 저주가 풀리려면 포리의 가장 어두운 마음이 사라져야 한다. 빨리 불만시켜야 돼! 어딜 도망가! 모두들 기다려라! 우리가 구해줄게! 가자! 극장판 안녕, 자두야! 제주도의 비밀! 1월 극장에서 만나요! 고맙습니다! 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 고맙습니다!